রে গোসাই, জানো কিতা করে, আমারে পাগল বানাইয়া দূরে। কটাই বন্ধু, কিতা খবর? বালা নাই রে বন্ধু, বালা নাই। খবর বালা নাই। জানোর মাঝে আইস তাইস। তে আর নিরলে একবার লাগাল পাই। লাগাল পাইলে কিতা লাভ? মনে মনে লাগবো ভাব। ধুর হারামজাদা, তোর মনর লগে ভাব লাগাইয়া আমার কিতা লাভ রে? আমার মনর লগে নায় মিয়া, আমার হেনর লগে মনর ভাব লাগাইয়া দিমু। এ, কিতা, কিতা, কিতা? মন্তাজ বন্ধু, আচ্ছা, তুমি আমার প্রতি অত দয়ালু অইলায় কিলা? কারণ তুমি নু আমার বয়ফ্রেন্ড, আর আমিও তুমার বয়ফ্রেন্ড। ও মন্তাজ আলী, বয়ফ্রেন্ড না বেস্ট ফ্রেন্ড? আল্লাহ, বয়ফ্রেন্ড মানে তুমিও বয়, আমিও বয়। বুঝিলিছি। এরে, এখন তোর হেনর লগে একটা কালেকশন করিয়া দেস না কেনে আমারে? অবশ্যই দিমু বন্ধু, তবে একটা শর্ত আছে। শর্ত? আচ্ছা, কও বন্ধু, তুমার শর্ত কিতা? আমি যখন আমার ভালোবাসা তুমার আতো তুলিয়া দিমু, এর বিনিময়ে তুমি আমারে কুনতা দিতে অইবায়। কেন দেব না? আজ থেকে আমার দেহ যৌবন সব কিছু তোমার বন্ধু। না, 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 আমি তুমার দেহ যৌবন নানি চাই না বন্ধু। দূর বাবা, তে আর কিতা চাস বে হারামজাদা? জলদি জলদি আমার গেছে পেশ কর। সেটা সময় আসলে বলবো। ঠিক আছে আমার বন্ধু জাহাপনা, এখন বলো কোথায় আছে আমার প্রিয়তমা? তুমার প্রিয়তমা নায় মিয়া, প্রিয়তমা অইলো গি আমার, তুমার হবু প্রেমিকা। আচ্ছা ঠিক আছে, তে তুমি তাইনর লগে আমারে মিলাইয়া দিলাও বন্ধু। Of course, of course, আও আমার লগে। কৌচুক আর টেম্পু হোক, আও যেছা তাদি আনমু দে। এরে, কিতা মাততে জলদি মাতো। আব্বায় কিবা আমারে তুকাই তুকাই আইয়া হারলা। আহা, অত উড়াতাড়া করো কেনে? মাত্র আইলা। আর হুনো, প্রেম করতে অইলে বুকো সাহস লাগে, বুঝছো নি? আমার অত সাহস নাই। ও, সাহস নাই? সাহস নাই তে সাহস আনো। আজকে জাহানারা বেটি হালিয়া আইব। ইয়া আল্লাহ রে, হান জাকটা মারি লইয়া। দেখ ভাই। নিজরে তৈরি করো, তৈরি করার চেষ্টা করো। অত পারতাম না, চুপ করো। এই! আব্বা, তুমি নো। পাপি, কিতা বেটি? তুই ইকানো, ইকানো কিতা খাবে? না আব্বা, ও ঠান্ডার দিন তো একটু রইতা বাইরাম। আর তুমি ভাই বন জঙ্গলো কিতার লাগি? হুনলায় নি তাইর মাতে? ইকানো বুলে ছায়াত বইয়া রইতা বারে বেটি। আমি ইকানো কেনে আইছি জানতে চাস নি? আমি ইকানো আইছি শিকার ধরাত। আমি আবু লুলু আল মজলুম নাই বাঁচিয়া থাকতে আমার এই গ্রামের মাধ্যমে কোনো অশালীন কাজ হতে দেব না, দেব না। নিজে অশালীন কাম করো আর মানষরে সাবধান করো। চাচা, তুমি না করতা পারবায় নি, জাহানারা বেটির খরে খরে যে তুমি ঘুরো না? করি তো, না করতাম কেনে? আমার আবার আরো গুণ আছে রে হুন। আমি মিছা মাতি না, বুঝছস নি? আমি কেনে তার পিছে পিছে ঘুরি, তাইলে হুনিয়া যা। হুনিয়া যাবে। কও, কও। কারণ অইছে কি, আমি তার পিছে পিছে ঘুরি যে যাতে তাই কুনু সময় বাদ কুনু কাম করতে পারে, বুঝছস? এবং কুনু পুরুষরে যেন তাইর জালর ভিতরে না হারাইতে পারে রে, খরাপর ফুয়া। কিতা গো, মারলাম তারে থাবা, তুমি দেখি মাই গো হইলা, বিষয় বুঝলাম না বেটি। তুমার কলজাত লাগে নি তারে মারলে, মাই গো? ও আব্বা, ইটা কিতা লাগাইছো? তারে মারলে তুমার কলজাত ধরে। ছি, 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 আব্বা, তুমার বিবেক তো দেখলাম। আমরা এদিকে তুমি দূরে হরি দিতে পারলায় না নি, আইয়া মাঝখানো উবাইছো। হ্যাঁ? বিবেক? ও বেটি, আমার বিবেক ঠিক আছে, ওই দেখো চাইয়া, তুমার এগুর বিবেক। বুঝা যার হে আমার বন্ধু, আমার ফুড়ির দামান 2 দিন বাদে অইতো আমার হনার লাগে, হনা লাগে রাখছে, এ বেটা। তোর বাপর নাম কিতা? মানে, কটাই মিয়া। কটাই? ভাই, তোর কটাইর সাহস অইছে না আমার সামনে ইলান হনা লাগাইয়া বইতে। তুই বইতে, তুই, এ খরাপর ফুয়া। অবস্থা চাই। ইয়াল্লা, ইজাত গঠন কিতা বেটি, যে সবাই চোখ দিলাস যে আস্তা টেম্পুর গঠন তার কাছে। ওই যে গালর চাফা হুয়া আমাই গেছ বেটি, বুঝছস নি? এর চেয়ে টেম্পুর গঠন বালা আছে। বেবি টেস্কি দেখা। না বাবা, ইটা কিতা মাতো তুমি? গঠন গাঠন তো ঠিক আছে, তো ও চাইন কত গুল গুল গাল, হি? আহা, নাক এখান চুরির লাখান তার। জানো নি, দেখতে নয় আমার দাদার লাখান লাগে, তুমার বাপর লাখান। হ্যাঁ? আবার কিতা কইলা? তার নাক চুরির লাখান তার। ও বা, ও বা, ও বা, বেটা, ডরাইস না, নাক দে, নাক, অগো, অগো, ও তোর কেফে ধরি দে, বা, দেখ, নাক দে বেটা। মাই গো, নাক গো। তার নাক বা নাক গিয়া যখন লাগে, আবার ডাইরেক্ট সেফ অইয়া গিয়া হামাই যায়। ঠিক যে চুরির লাখান তার। আর তার কাছে কিতা আমার বাপর লাখান লাগে নি গড় গঠন? আমার বাপ কত সুন্দর বেটা আছলা, বুঝছো? কিন্তু গঠন নাকি? এখানে কটাই রে, এখানে কলগালা রেখা নেই তার গঠন। আব্বা, আপনে কিন্তু এখন একটু, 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 একটু বেশি করিলিরা। হ্যাঁ? কিতা কইলা আব্বা? এ খরাপর ফুয়া। জানে তো এখন টেকর মারি একবারে সন্না দেখিলতাম। এই, তুই আমার দুশমন। 71-র সংগ্রামর সময় বুঝছস নি, মুক্তিযোদ্ধার যখন দুশমন আছলা পাকিস্তানি অকল, অলান তুই আমার দুশমন বুঝছস নি, খরাফর খরাফ, আব্বা, আব্বা। যে সুন্দর স্টাইল করি ডাকি, জানো করো, ছাতির গুড়ি হারাইতাম তুতা ভাই, খরাফ খানো ডাকতে পারে না। আব্বা, আব্বা কইয়া ডাকতা, বুঝছো, অন্তর নেই তো, জিফরার অন্তর কি, কত মায়া ডাক, আব্বা, ও আব্বা, আর তার কথা, আব্বা। দেখো, দেখো, তাইন কিতা লাগাইছইন। তে তুমারে আব্বা কইয়া ডাকায়, তারপরে তুমি সন্তুষ্ট নায়। তুমারে কিতা কইতা, কও চাইন? আমি তার জুতা চাই, এই বেটা। আমার জুতা দিয়া আপনে কিতা করতা? কিতা করমু জুতা কোন? ও আব্বা, কিতা করতা? হায় রে ভাই, হ্যাঁ? ধরউক্কা। ইয়া আল্লাহ, এখন কম দামি। বিদেশি। বিদেশি, ধুর। আল্লাহ, ইতা একবারে 150 টাকায় মিলে ফুটপাত তো। আবার গালে, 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 গালে। মনে, চাচা, চাচা। দেখছো, আমার অর্ধেক নাম ধরি ডাকে। কত বড়? এই, এই, দেখছস নি? দেখছস নি? আজকে বেটা রে। ও আব্বা, আব্বা, ও আব্বা। হ্যাঁ? কিতা করো ইতা তুমি? খরাফর খরাফ, তোর 60 বালা, 60। নাই গো, পারতাম না। আইও বা, বাড়িত আইও। কিতা বাড়িত আইতাম? দেখছো তো কি কাম করছে? কি কাম করছে? বাড়িত যা। ওই যে সিরার, ওই যে সিরার, তুই বাড়ি, এ রে, না। ঘুমটা খুলো রূপসী, মুখখান দেখতে দেও। না গো, তুমার লগে পরপুরুষ, আর পরপুরুষর মুখ দেখা গুনা। ও হুনো চান মাত, আমি তুমার কিওর পরপুরুষ? আমি অইলাম তুমার আপন পুরুষ, বুঝছো নি? জিকাও আমার বন্ধু মন্তাজ আলীরে। ওই, ওই, আইজ থাকি নানি আমার জাগাতেও তানরে বওয়াইয়া নানি আমি দীর্ঘ মেয়াদি একটা প্রেমর অবসর নিতে চাই। ই কিতা কও তুমি? ইলা কিতা সম্ভব অইবো নি? কেনে সম্ভব অইতো না? এরে, তুমি খালি কও বুলে মন্তাজ আউট, কটাই ইন, এর বাদে দেখবায় কটাই মিয়া বাজাইন কিলা ফিরিতর বিন। ওই, ওই বন্ধু আমার পাক্কা খিলাড়ি, আর তোর কাঁচা মাল। আহা, রূপ দেখিয়া আমি টাল। ইতা তো সামান্য দেখছো, বুঝছো নি? কটাই মিয়ার রূপ এখনো তুমি দেখছো না। আব্বা, হ্যাঁ? তুমি ইনো কিতা করো? আমি তোর মাথা খুলে। এই হারামজাদার, তুই ভাই কিতা লাগি বসছস? হ্যাঁ? আমার কথা বাদে, আগে কও তুমি, মন্তাজ চাচা, জাহানারা বেটি আর তুমি ইনো বইয়া কিতা করো? আর কইস না রে পুত, দিনর দাওয়াত দিলাম। অউ দেখরে নি মন্তাজ আলী আর জাহানারা। দুইওগুর মাঝে কুনুকে কলিমা জানে না। এই, এই হারামজাদা যা তো। কও, কলিমা তৈয়ব লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কিতা জপাই ইতা মুখ কানে দি হামায় না নি? কইরাম, কইরাম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অইছে, অইছে। বালা একটা বং ধরছো, নায় নি? গেলায় নি হরিয়া? তুমি হরিয়া যাও বেটা, তুমার ইনো থাকাটা নানি শুভনীয় নায় রে পুত। হ্যাঁ, বুঝা মন্তাজ বন্ধু, বুঝা। কুন্তা জানে না, চিনে না, খানোখা বাপরে আইয়া বাধা দে। বাধা দিমু না তে কিতা? বাপে কররায় পাপর কাম। আও বাড়িত আও। হাউক দিস না হারামজাদার ফুয়া, এই। মা বাপর লগে জুরে হাউক দিয়া মাতলে দুজখর মাঝখানো ঠিকানা, বুঝছত নি? খালি জ্বলবায়। হ্যাঁ, এই ঠিকানায় যে গিয়া পৌঁছি যিবো নানি, তান অবস্থা খারাপ, একবারে লাইফ সাজা। ও বুঝছত নি? অখন হিকিয়া রাখ, তোর বালাই বুঝছত নি? আমার আর বালার দরকার নাই, অখন বাড়িত চলো আমার লগে। এই, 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 আও বাড়িত চলো। আইও, হারামজাদা। আও। আচ্ছা, আচ্ছা, যাওগি, যাওগি, যাওগি। অখন নানি তুমি চিন্তা করিও না, এক ব্যবস্থা অইবো, বুঝছো নি? আমি আছি জাগাত, এ রে, ঘটনা অইছে। আল্লাহর বেটা। এ বেটা, হ্যাঁ? জাগাত আছত নি? জাগাত না, আন জাগাত নি। হ্যাঁ, ঠিক আছে। কি ফিগার আল্লাহ, কি ফিগার আল্লাহ, বডিগার্ড অখন লই। দুধ খাইয়া বড় অইছি। অইছে রে বা, আর মাতিস না। অখন দেখমু, আমার ফুড়ির লগে ঠিক। এ পাপি, পাপি। জি। আব্বা, আসেন তুমি। কিতা অইছে বাবা? বে, আব্বা। আর ইয়ে কে তুমার লগে লাঠি সুটা? হ্যাঁ, ওই তো ইলা জাগাত থাইলে তান পরিচয়। তান নাম অইছে গিয়া গুন্ডা সসরামউদ্দিন উরফে মতই, বুঝছইন নি? কিতা, কিতা? তাইর নাম কিতা কইলা? দূর বেটি, নাম নু কইলাম। তান নাম অইছে গিয়া গুন্ডা সসরামউদ্দিন উরফে মতই গুন্ডা, বুঝছইন নি? বউত বড় এক ফলুয়ান। টাউনো থাকি হায়ার করিয়া লইয়া আইছি, তাইন অখানো থাকবা তুমার বডিগার্ড হিসাবে। তুমার বডিগার্ড লইয়া বালায় বালায় বাড়িত বারইয়া যাওগি। ইতা বডিগার্ডর দরকার নাই আমার। ইয়াল্লা, ইয়াল্লা, ও বেটি, ঠাডা ফালাইস না রে গো, বুঝছস নি? বাগারটা নষ্ট করিস না। ইলান কইস না বেটা রে, বেটা বাদে গুসা করবা। গুসা নায়, রাগ কইরা আরছি। ইয়াল্লা রে ফুত, বেজার অইও না, রাগ করিও না রে বা, বুঝছো নি? আমার কইলাম না নি, ফুড়ি গিয়ে বুঝে না সব, তা বেটি মাই। বড় কষ্টে আনছি রে গো, তোর লাগি আনছি, তোর ভালা অইবো। আমার ভালার দরকার নাই, বেচারারে কই থাকি আনছো, অনো নিয়া দিয়াও। এই ফুড়ি! আল্লাহ, আল্লাহ, আল্লাহ। ওই যা। চিনস নি তুই? চিনস নি? আমি কে? আমার নাম কিতা? ও বা, হ্যাঁ? আমার নামটা কিতা? ও বাবা রে, তুমার নামও তুমি ফাউরিলাও নি? বেটা মাঝে মাঝে ফাউরিলাই তার নাম। ও, না। তার নাম অইছে গুন্ডা সসরামউদ্দিন উরফে মতই। ওই, ওই, আমার নাম হুনলে কতজন দৌড়ন, বুঝছো নি? পিছে দিয়া চাইন না ডরাইয়া। আর তুই আমার সামনে সামনে মাতরে বেটি, হ্যাঁ? ইয়াল্লা রে পুত রে, তুমার দুই হাউকর লগে মনে হয় আমার ফ্যান টুন বুঝি গেছে। যে হাউক দিছে বেটি, ও মাই। ওই যে তুমি ডরাও, আমি তো ডরাই না। ইয়াল্লা, ইয়াল্লা, ইলা মাতিও না, ইলা। ডরা বে, আমারে ডরা, ডরা আমারে। ও ডরাইছি। তুমারে ডরাইতাম না, তে কারে ডরাইতাম? যে বডি, যে স্টাইল, আর যে নাম খান্তা। কেনে? স্টাইল পছন্দ অইছে না, আমার নাম পছন্দ অইছে না, আকরামউদ্দিন? হায় রে হায়, ও বেটা, বেবুতার নাগা মরিচ। তোর নাম আকরাম নায়। তোর নু বসে আমার লগে যখন মিলাইয়া দিল, তখন উঠিয়া কইছে, তোর নাম সসরামউদ্দিন, সসরামউদ্দিন উরফে মতই মিয়া, বুঝছস নি? আচ্ছা, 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 ভুলি যাইতো আমি। ঠিক আছে, ঠিক আছে। ও বেটি, কয় হাজার মানুষ কুনু করছে, নিজে কইতে পারে না, বুঝছস? না, ভুলি গেছি। তার লাগি নিজর নামটাও হাউড়িলা, তার বসে আমারে কইয়া দিছইন, তার নাম খান্তা। ও আব্বা, অতদিন মনে করতাম তুমার মাথা ঠিক আছে, কিন্তু এখন তো বুঝলাম তুমার মাথা একবারে গেছে গি। হ্যাঁ? ও বেটি, ও মা, ই কিতা কও? আমার মাথা গেছে গি, হ্যাঁ? ডাকাতি করিলাইছে, কে গিয়া আমার মাথা খান্তা লইয়া গেল, কুন বায়দি গেল, কুন সময় গেল? ও বেটা, হ্যাঁ? আমার মাথা খান্তা দেখছইন জাগাত আছে নি? মাথা ঠিক আছে, আমার নামটা কিতা আরবার কও চাই। দূর বেটা। হ্যাঁ? এ ভাই, মাথা তো জাগাত আছে, কইলা নি বাবার মাথা লইয়া কে গেছে? ও ঠিক আছে রে বাবা, মাথা ঠিক আছে, জাগাত আছে। আল্লাহ রে বা, আমি বুঝছি তুমার মাথা জাগাত আছে, কেউ নিছে না। অখন কও আমি কিতা করতাম, আর তাইন দি কিতা করতাম? তানর কাম অইল গিয়া গো মাইটার হুনো। তানর কাম অইছে গিয়া তুমি যাতে ঘর থাকি না বারইয়া যাও, বুঝছো নি? অতার লাগি তানরে আনছি বাড়িত বডিগার্ড হিসাবে। আর অউ যে কটাইর এগু আছে আনি, কটাইর এগু ফুয়া আছে আফজলি, দের খালি আমারে জঞ্জালি, অগুর লাগি, অগু যাতে আমার বাড়িত আইয়া হামাইতো না পারে। এগুরে যুদি হে যুদি দেখি উলাই একবারে মারি দুনিয়া থাকি তুলি ফালাই দিবো। ইতা সিস্টেম তাইন জানা আছে? তে, আবার সিস্টেম না জানি না, মতই মিয়া আইন না কুনু কামো। কিতা নাম আমার? সসরামউদ্দিন। ও, সসরামউদ্দিন, ইতা আগে কাজ জানইন পরে আইন। আচ্ছা। আল্লাহ, যে মানুষে নিজর নাম মনো রাখতে পারে না, তাইন বুলে আবার জানইন সিস্টেম, আমারে ধরিয়া রাখা। হায়, হায়। সিস্টেম তৈরি করি আমরা, বুঝছইন নি? বাইরে ধরিয়া সিস্টেম তৈরি করি। ওগু এখন কমাইয়া ঘুরা, ওয়াক্ত না, না কর ফেটি উঠি উল্টাইলবা, বুঝছইন নি? মানে সেন্টার আর পাইতায় না, মিলাইতায় করি। ইলা মাতিও না, পারে না গো মাই, বুঝছইন নি? ও সসরামউদ্দিন, তুমার ফুরিরে বুঝাও। হায় রে হায়, ও বেটা, ই তো দেখরাম আধা পাগল লইয়া আইছি আমি। অয়। আমার নাম সসরামউদ্দিন নায়, কইলাম নু তো 103 বার অইয়া আনলো, কইলাম। কার নাম সসরামউদ্দিন? ডাক দাও। সসরামউদ্দিন তোর নাম, সসরামউদ্দিন উরফে মতই তোর নাম বেটা। অয়, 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 অয়। আমার নাম আবু লুলু আল মজলেম নাই, মনো রাখিস। অইছে। কোরাপর ফুয়া। কিতা লাগাইলা? যাইবায় বাড়িত অগুরে লইয়া? এই, কিতা কইলে? আমারে হরাইয়া দেওয়ার কথা কইছত নি? আমি যে জাগাত একবার আই, ই জাগাত তো আর যাই না, বুঝছো তো? তার সমাধান করি দিয়া যাই। আচ্ছা রে বাবা রে বাবা, মাতিও না। ও বেটি, ভাই, এক কাম করো রে, তুমি ঘরো যাও, বুঝছো নি? আর বেটার লাগি মজার মজার খানি রেডি করো, যাও। ও তো পারতাম না আমি, তুমি নিয়া বারে খাওয়াইয়া লইয়া। বারিক চাউলর বিরিয়ানি পারলে রান্ধো। ও, শোনা, এই কি দেখো, বারিক চাউলর বিরিয়ানি। তারপরে মেহমান, মাথাত রাখি। তুমার মেহমানরে তুমি বাড়ি নিয়া খাওয়াইয়া, আমি পারতাম না রান্ধতাম। আর হুনো, পুনরায় বাড়ি গেলে ওগুরে বান্ধিয়া থইয়া যাই। ও কইও না রে, ওগু কইও না। এই নকও, এই নকও। না, এগুরে বান্ধিয়া কেনে থইয়া যাইতাম, তুমি যাইতায় কি? না, না, না। গো মাই, এগুরে আজ তোমার পর বাচ্চা দিতে করি। আর দোকানে গেছো না বা? হায় রে বা, হায়। খালি ওগু ওগু করবা। আচ্ছা রে বা, এ রে, ও, এক কাম করো। হ, হ। ও ভাই। হ, হ। ওই লোকে আমার ফুরির রুম, ঠিক আছে? ওখানে। ও। ইবাদে যাওয়া লাগতো না, হায় রে হায়, হওয়ার আগে ওটা দৌড় চাল্লা। আচ্ছা। এখানে আমার ফুরির রুম, বুঝছো নি? তুমি ওখানে বন্ধ থাকবা। আচ্ছা। তুমি আবার ঘুমাইও না, বুঝছো নি? আচ্ছা। আর যদি দুষ্ট পুল্লা আয়, তাইলে হঠাৎ পুল্লা আইলে ওবা দিয়ে, বুঝছো নি? ওবা দিয়ে চোখ রাখবা আর আমার ওগুর সাইজটা কইয়া দেও, সাইজ কিলা? সাইজ অখন কিলা বুঝাইতাম বা দেখো সাইজ। বাট্টি না লম্বা? কি সাইজ? দেখেছি। কত, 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 একটু ওলা নাকি? বুঝে গেছি, আমি বুঝে গেছি। লেবদা, লেবদা, বুঝছেন? বুঝে গেছি। তো আমি যাই এখন। যাও। এ বাপি, যাই না আমি, তাহলে চা খাওয়াই। চাও দাও। আগে চলে দারোয়ান, পিছে চলে হেলে দুলে বড় ম্যাডাম, হে। আর টুকাইতে লাভ হইতো না রে বা। খাইতে না। খাইমু রে বা। খাইতে না, খাইতে না। মনে হয় মনে হয় ধরিয়া দিছে। না, না। এই বান্দর নি রে। বুঝছো কি? এই, ওই যে, ওই যে, এই যে, তাই। মন মজা লাগা না রে। এ রে, বালা নি। মনর মাঝে বড় জ্বালা। কও চাইন বালা থাকতাম কিলা? সেই অবস্থা আমার অইছে। কি হটাই রে বাঘে খাইছে। এ রে, বন্ধ করো বেলকিবাজি, তাইন আমার নৌকা, আমি তান মাঝি। বেইমান বয়ফ্রেন্ড আমার, এই মন্তা। তুই নু কইলে, এখন থাকি তাইন আমার। ও, কইছে কান ঠিক আছে, এইলে এখন পল্টি মারি দিছে। এ রে, পল্টি মারলে অইব নি? আবার অবুঝ মনো সবুজ বাত্তি জ্বালাইয়া, ইতা পল্টি মারলে অইতো নায়, ও কইলা বই। আমি মানি না, আমি কটাইর প্রেমে উতালা, কটাই আমার গলার মালা। ওই, মন্তাজ আলী এগু হালার হালা। এ রে, জুতা খুলিয়া ছয়টা বাড়ি দেও তার কপালো। বন্ধু, তুমার লগে আমার সব সম্পর্ক শেষ করিয়া দিলাম, চলো জাহানারা। অসম্ভব, আমি এক মন দুই জোড় দিতাম পারি না, তুমি চলে যাও। ওই, তুমি হরিয়া যাওগি ইখান থাকি গিয়া নানি। প্রেমো সেল খাইলে বাপ্পারাজে যেলা গান গায় নানি। প্রেমের সমাধি ভেঙে, প্রেমের শিকল ছিঁড়ে বন্ধ করো। যায়, আল্লাহ মালিক, তুমি হরিয়া যাও, তুমি গিয়া বাপ্পারাজর লাখান গান গাও। ও সাথী আমার, তুমি কেন চলে যাও, কি দোষ করেছি সে কথা বলে যাও। চুপ করো হারামজাদা, গলা একটা ফাটা লাখান, খালি বে, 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 বে করে। বন্ধু, তুমি আমারে অপমান করলায় নানি? এ জাহানারা জানু, চল আমার লগে, 38 বছরর প্রেম আর কেউর আতো তুলিয়া দিতাম না। অসম্ভব। এই, এই হারামজাদা, তুই আমার ঘুমর মানুষরে হজাগ করলে কেনে? জাহানারা বানু। ইয়েস বাবু। তুমি সিংহ চাও না বানর চাও প্রিয়তমা? আমি সিংহ চাই, তবে বানরটা পাশে থাকুক, ফালাফালি করবো। দূর বেটি, ইতা কি জাত মাত মাতলে গো? অয় আমারে রাখ, নাইলে তারে খেদাইয়া দে। কিতা রে, ও কটাই, ও মন্তাজ আলী, তুমরা কেনে আমার ভালোবাসার মাটিত ফাড়া দিলা? ওই যে তুই দেরি মাতিস না, তুই অইলে বড় খবিস। এই, এই, এরে, মন্তাজ আলী, এরে, এরে, বেটা, এরে। আমার আজ চার কইয়া দিলাম, আমার। জাগতে রহো, এই, জাগতে রহো। জাগতে রহো, জাগতে রহো, জাগতে থাকো। জাগতে রহো, সাবধান হুঁশিয়ার, আমি মতই দারোয়ান। জাগতে রহো, সাবধান হুঁশিয়ার, আমি মতই দারোয়ান। দারোয়ান। হ্যাঁ, জাগতে রহো। দারোয়ান না যে তো, তুই বস। সাবধান হুঁশিয়ার, আমি মতই দারোয়ান। এই, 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 তুই কিগু রে? তুই কিগু? তুই কিগু রে? হেই, হ্যাঁ? পপি কই? পপি দি তুই কিতা করতে রে? দরকার আছে আমার। হ্যাঁ? কিতা দরকার? দরকার আছে। দরকার পাইছে না তুই? আমি দারোয়ান নু? দারোয়ান? না, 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 আমার বিশ্বাস অর না। আপনারে কেগে দারোয়ান কয়? কি সুন্দর চান্দর লাখান চেহারা, কি বডি ফিগার। না, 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 ইটা আমি সহ্য করতাম পারাম না। মানিয়া নিতামও পারাম না। হ্যাঁ? ইতা কিতা কস বে? আমার শরীলো কিতা অলা ভাব আইলো নি? দেখলায় নি? মনাই বেটায় তো ইতা আমারে কইলো না, দারোয়ান বানাইয়া রাখিলো। আহা, বেটায় ইনো কইতো নায়, বেটায় কইবো কিলা? তুমার যে চান্দর লাখান চেহারা, কি সুন্দর ফিগার, বেটার ইনো একটা লাভ স্বার্থ আছে। আচ্ছা রে, ইনো বেটার লাভটা কিতা অইতো পারে, ক চাই আমারে? আহা, তুমি ইলা বুঝতায় নায়, ইলা বুঝতায় নায়। আগে পপিরে ডাক দে, হ্যাঁ। তো বুঝবায়। পপি। আচ্ছা, ডাক দে, ডাক দে, ডাক দে। পপি। ডাক দে, ডাক দে। ও পপি। ডাক দে। এই পপি, আমারে একটা কথা ক চাই, আমারে ইখানো দারোয়ান বানাইয়া তোর বাপের লাভটা কিতা অইলো? তুমার সব বেতন দিয়া বেটায় বেটার পকেট ভরবো, আর তুমি অনো বইয়া বইয়া দারোয়ানি করবায়। অইতো পারে, অইতো পারে, অইতো পারে। আমি অত চিন্তা করি পাইরাম না, বেটা আমার লাখান আগাডালু বেটা, ই অত বড় বিল্ডিংয়ের মালিক অইলো কিতা? বুঝছি, বুঝছি, আমরা দারোয়ান অকলতর পয়সা দিয়া ই বিল্ডিং বানাইছইন তাইন। হ্যাঁ, অখন বুঝছো নি? মনাই চাচায় তুমারে ব্যবহার করে। তুমি বালা করি বুঝো, আর আমি আর পপি আই। চুপ, খামুশ, খামুশ কইলাম। যাওয়া যাওয়ি নাই। ইবাজু ঠিক আছে, ইবাজু ঠিক থাকতে অইবো। ডিউটি, ডিউটি, বুঝছো নি? ডিউটিত আমি অবহেলা করতাম নায়। বেটার ফুরিরে কইছে আমি ফর দিতাম, দারোয়ান হিসাবে ফর দিমু। তুমি তুমার যাও। ও বড় ভাই সসরামুদ্দিন, একটু মায়া করো বইনগুতারে। এরে হুনো, তুমি ডিউটি চলাকালীন অবস্থায় নানি, আমি আবার ফিরত আইমু, বুঝছো নি? একটু ফাঁকাইয়া আই। যেতাই কও না কেনে, আমার মনউন গলাইতা পারতায় নায়। ডিউটি মাই ডিউটি, মতই মিয়ার ডিউটি মতই মিয়া করবা, বুঝছো নি কিতা? আর এই, তুমি ঘরো যাও, তুমি ঘরো যাও। এই বা, তুই তোর বাড়ি যা, বাড়ি যা। ও সসরামুদ্দিন ভাই, এই একটু তো ছোট বইনরে আর ছোট ভাইরে মায়া করো না কেনে? কও চাইন, আমরা যুদি তুমার ছোট ভাই বইন অইতাম, তো তুমি ইতা ফালাইতে পারলায় নি আমরার কথা? এমন এক কথা কইছো, আমারে তো ইমোশনো ফালাইছো তুমি, তাই না? হ্যাঁ? এরে, ও সসরামুদ্দিন ভাই। হ্যাঁ? মনো করো আমার নামটা কিতা? সসরামুদ্দিন ভাই। সসরামুদ্দিন। আমরা যুদি তুমার আপন মার পেটর ভাই বইন অইতাম, তে তো নিশ্চয়ই তুমি আমরারে বাধা দিলায় না। না, ঠিক আছে, বাধা দিলাম না নে আমি, তুমি তার কইলাম না, আগেও কইলাম তো, বলে ইমোশনো ফালাইছো আমারে, বুঝছো নি? আচ্ছা, তে আমরা আই। জি না, জি না, জি না, জি না, জি না। রুক যাও, রুক যাও, রুক যাও। বিষয় অইছে কিতা, বুঝছো নি, সসরামুদ্দিন ভাই? কও। তানও ঘরো বইতে বইতে পাও আতে মেটমেটি করের, আমারও সেম অবস্থা। মনে করি একটু গ্রামটা একটু আটি আই। তুমার ডিউটি চলাকালীন অবস্থায় আমি আবার নিজর আতাই না। জি না, আমি আমার ডিউটি কইলাম না, ডিউটি তুমি ফাঁকি করতাম পারি না আমি। ফাঁকি অইলো কিলাতে? তুমি তো ডিউটিত থাকবায়, আমি যাইমু, আবার ডিউটি থাকতে আবার আইমু। এরে, বড় ভাই, আমরা বেশি দূর যাইতাম না, সামান্য একটু আটিয়া উনানি আইমু। আর একটা কথা কই, হ্যাঁ, মাইন্ড করিও না, ও একটা চলে উলে নি, যুদি চলে না নি, আওয়ার সময় তুমার লাগি দুই ফুটলা লই আইমু, কথা দিলাম তুমারে। ছোট ভাই, ই কথা তুমি আগে বলবায় না আমারে? বললে কি তোর মধ্যে আমি এই তুমার সাথে আলাপ টালাপ করি, আজে বাজে আলাপ? এখন লাইনে আইছো, হুনো, ভাইর লাগি জাগাত কইছো, অউ জিনিস আনবায়। ছোট বইন, একটু ইশারা ইঙ্গিতে আমারে কইও, ছোট বইনে হুনলে অসুবিধা। জি, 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 ঠিক আছে, ঠিক আছে, রে। ঠিক আছে। বড় ভাই সামনে ইলা খাড়াইন না, মাথাত কাপড় দেও। ভাই, এই যে ইটা মাতছি কুনতা হুনছো? না, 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 ইটা হুনছি না। হুনছো না তো? না, না। ওলা সম্মান করি আমার বড় ভাইরে। এ ভাই, তে আমরা যাই। আচ্ছা, যাও, হুনো, আমি ডিউটি কিন্তু গাফলাতি করাম না, ফাঁকিও দিরাম না। তুমি তাইন যাও, আমি ডিউটিত আছি। আচ্ছা। হ্যাঁ, যাও, যাও। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আল্লাহ, আল্লাহ, যাও। আবার আইও। ডিউটিত আমি গাফলাতি দিরাম না কিন্তু। দারোয়ান, দারোয়ান, মতই দারোয়ান, দারোয়ান, সাবধান, সাবধান। এই চুর ডাকাইত ঢুকো না রে, আমি মতই দারোয়ান। কত সৎ সাহস লইয়া আছি, সৎ মানুষ আমি। অসৎ কুনু কাজ করি না দারোয়ান, সাবধান, সাবধান, আমি মতই দারোয়ান। তোরা বাতাস কর, বাতাস কর, বাতাস কর সখী, মাথায় পানি ঢাল তোরা। যা করবার তা কইরা গেছে শালা কটাই মনসুর। হায় রে, যা করবার তা কইরা গেছে শালা কটাই মনসুর। তোরা বাতাস কর, বাতাস কর, বাতাস কর সখী, মাথায় পানি ঢাল তোরা। যা করবার তা কইরা গেছে শালা কটাই মনসুর। নাচিস না, ভিতর চলি যা। ও মন্তাজ ভাই, কিতা অইছে বা, কান্দো কেনে? যা করবার তা কইরা গেছে শালা কটাই মনসুর। মাতাই রে নি, মাতাই রে নি, ভিতরটা জ্বলি যার, এই চুরায় যে সেল দিছে বুকুর। কিতা অইছে বা, কও না কেনে, কিতা অইছে? ওরে। হায় রে হায়, কটাই মনসুরায় বুঝছস নি? আমার আরতাল কলজার মাঝে গাত খুঁজিয়া ফুসকুনি দিয়া লইয়া গেছে গি। গান্দর, গান্দর, গান্দর ভিতরে। বাতাস কর, বাতাস কর, বাতাস কর। বুঝছো তো, বাজে গান গাইবা এনে। মনাই, তুই কগুরে বুঝাইয়া। আমি কইলে কান্দন আইবো, তুই কইলা। ও রমজান আলী, রমজান আলী রে, বিসমিল্লাহ কইছে না, আউজুবিল্লাহ কইছে না, আমার অগুরে নি লইয়া গেছে গি হালা কটাইয়ে। এই হারামি, তুমার একলা নি মেয়ে, আমি তো শরিক আছি, দেখো না। ওই, ওই, আমার আত্মা বন্ধুর প্রাণ। তে গাও, ওই জন্য বিরহর গান। গান গাওয়াত তো আছলাম, তুমি কাটি আইয়া বন্ধ করিলিলায়। গান বন্ধ করছিলাম, যখন অনুমতি দিলাম গান গাও। মজা লইরায় নানি, আর গান গাওয়া যাইতো না এখন নানি, ও হালা কটাইয়ে নানি, আমার জাহানারা জানি, আয় রে, আমার পুরানা প্রেমিক রে, আত্মার লগে সম্পর্ক, কলবে কলবে মিলে গি তারে লইয়া গেছে গি, অগুরে এখন বার করা লাগবো তুকাইয়া বন্ধু। তুকাইয়া বার করবায় নে, আগে অখান কও, তারা কই গেছে? তারা কই গেছে? কুন বনে জঙ্গলে গিয়া নানি দেখা প্রেম করে রে বা, আমার দিলে বাড়িয়া দেখতো না, না গুড্ডা লাগা। ইয়াল্লা, গুড্ডা কলজা বাস্ট মারিয়া ফুটি যিবো। ইয়াল্লা, মন দোয়াই আল্লাহর খালি ডাকে, ডাকে। আমার দাস মনে হয় দম যাইব। ও মনাই মিয়া, কান লাগাইয়া কিতা হুনলায়? গ্যাস্ট্রিকর ডাক হুনছো নি? যে কিপটা বালা করি ভাত খায় না, পেট ভরিয়া খায় না। দূর, দূর, উঙ্গা উজান বাটি হুয়া, তুই কুনতাউ বুঝছস না। আমার ভিতরে কুন ডাক ডাকের, আমার ভিতরে বিরহর ডাক ডাকের, আমার বন্দিয়ে জানে আমার কলবর খবর, খালি হায় জানু, হায় জানু করের। দুমছে মারে রে, ঘুমায় 30টা। আরে বা রমজান আলী, আমার বন্দিয়ে যা করে, আমার দোস্ত যা করে, সব সত্যি বুঝছস নি? আমিও তো এরে বালা পাই বুঝছস নি? 2-3 দিন আলাবু কইছলাম। এই, তুই তো আমরার পঞ্চায়েতর, আস না কেনে, তারে গিয়া উদ্ধার করি, আর যুদি আমরার লগে যাও না, বাটিয়া রে, তুমরা এক ঘরি করিলিমু, কিতা মন্তাজ আলী, ডাইরেক্ট এক ঘরি, হে। এক ঘরি, এক ঘরিটা বুঝি না রে ভাই, তুমি যেন কুন লাভে তুকাইরায় নানি, অউ লাভো যুদি আমারে শরিক রাখো, তে আমার এনে কুনু অসুবিধা নাই। দেখরায়নি, সুযোগে সৎ ব্যবহার কাঁচা বাইর ফুয়া, কাইল আর পরু আইয়া পঞ্চায়েতো জয়েন করছো, তার অখন ইটা কইরে তোরে শরিক করতাম, তোরে মানবো নি দেখি চাইরি, মালিক যে লাঠি দি দের, দের, দের লাঠি। কিতা করবো আমার তার ভাই, মানতো না কেনে? আমি কিতা বেটা না নি বা, হ্যাঁ? যা, বেটা অইলে তুমি যে হেবাতে যে ছুট্টে ওর বাট্টি বা গন্যা দের রাতি। দের রা। বাজে হিসাব মিলাইমু নে রে বা। এই হিসাব বুঝে তোরা কত দিন টিয়া আমি কইছিলাম, এই। সাইজর না, কাজির বাজার নিলেও বিকতে না। দূর রে ভাই, মাতে যাইস না। তোরা কত দিন টিয়া কইছিলাম আমি, তিন চাইর তালা এখান জুতা পিন্দিবে, তো না অইলে আমরার লগে বুঝি তা করো না, নিতে তোমার লগে আমি যাওরা নাই রে ভাই। এই যে রাগ করিস না, বুঝাও, তে অখন বিপদ। ওই, বিপদে বন্ধুর পরিচয়। এরে রমজান আলী বাট্টিয়া রাখুন। তুই তো জানো, এক বন্ধু যুদি নাটু পানিত পড়ে, আর এক বন্ধু গিয়া ফাল মারি গলা পানিত পড়ে। অখন কিতা তুই কিতাত পরিচয় দিতে, হারামি পরিচয় দিতে না মায়াদারি পরিচয় দিতে, কছ চাই? মায়াদারি পরিচয় দিমু, তবে একটা শর্ত আছে। শর্ত? আচ্ছা, কছ চাইন তোর কিতার শর্ত? হ্যাঁ? কম সময়ে কইলা, কম সময়ে কইলা, সময় নাই, সময় নাই। আর তে আমার প্রেমিকারে লইয়া কিবা ইন্ডিয়ার বর্ডার যুদি ফাটাইয়া যায়, কিতে টাটা ফালাই দিছে রে। শর্ত অইলো, বেটিরে যুদি পয়লা তুকাইয়া পাইলে, তে পয়লা আমার জিম্মায় রাখিলিমু। না, মানুষ, না, না, বন্ধু, বিপদ অইছে, আগে কান্তা তাকি উদ্ধার কর, আতারে, আতারে, যাইতারে। আমার শর্ত রাজি নি? আচ্ছা, বারে, বা। বেটা গর্দনা ধরছে গো, কসমা গর্দনা ভাঙ্গি ফেলা। ওই, ওই, ওই। কিতা মাতো বা, কিতা মাতো? না, কইছি দেখি আপনার কিতা করা যায়। বাবা, না, ওই যে কইরাম কি, ঘাট পার অইলে খেওয়ানি আলা, বুঝছো না? আগে ঘাট পার করো, এর বাদে তুমার ই কাম করতাম না, তুমার অংশ একটা দিমু, দিমু, দিমু। মন্তাজ ভাই, বন্ধু মনাই, তুমার তাইলে একটা জিনিস আশ্বাস দেই, হ্যাঁ? তুমি কিন্তু আমারে বিশ্বাস করতায় পারো, আমি আবার আমানতর খিয়ানত করি না। হুন রে, সেই বস্তর লুচ্চায় কিতা কর? বাট্টি মানুষ মশার দুশমন। আস্তে আস্তে দেখরা জানি, হে আমার বয়সে কত হুরু, এই আমারে বন্ধু বন্ধু কইয়া ডাকরা, আমি কিচ্ছু মাতরাম নি, আমরা বিপদে, বুঝছো নি? তার ধর্ম আমি দেখলাম। আর হে আমারে বন্ধু কইয়া ডাকরা, এখন কিতা করবি? এখন কিতা করবি? তার তালে তালে বাইলে বাইলে চলিয়া ঘুরে লইয়া। ওই, ওই, তুমার এখন মানজানি লাগবো, বন্ধু রমজান আলী। ওই, ওই, ওই। কিতা বা? কুফুর কুফুর শেষ অইছে নি? শেষ অইলে এখন আও বেটিরে তুকাইয়া বার করি। আর যদি না অয় রাজি, শর্ত যদি রাজি না থাকে, তে রে ভাই আমি যাই। হায় রে, হায় রে, বাউলি দিস না। আল্লাহ, তুকার যে বেশি উল্টা মরিচ, আয় আমরার লগে, আয় বাচ্চা ভাই। হইন। আমার শর্তত রাজি আছো? আছি, আছি, রাজি আছি, রাজি আছি, রাজি আছি, যা। দেখো, দেখো, বাদে কিন্তু নড়চড় করিও না। আচ্ছা, বাস, দেখেছেন? ও, রমজান, ও, না, বা। বেশি নাই, বেশি নাই। ইয়াল্লা রে, আরো আধ লাম্বা দিন হইতে রে বেটা রে, সারা দুনিয়া বেশি লো। আর সারা দুনিয়া। এই, আফজল, তুই কিতা রে? আব্বা, তুমি না কিতা? হ্যাঁ? আমি কেনে? মাতো বা আব্বা। আর আব্বা কইয়া শরম দিরা কেনে? আর লগে ইগু কিগু? আর ইগুরে লইয়া বনর মাঝে কেনে? আব্বা, তানরে আমি দিনর দাওয়াত দিয়ার, আলহামদু সুরাটাও পারে না। পপি, কও, আলহামদুলিল্লাহি রাব্বিল আলামিন। চুপ কইলাম, দেখরায় নি বাপর লগে কিলা কম্পিটিশন করের। ও ফুত, তুমি যাওগি, শিয়ান ফুরি লইয়া ঘুরাঘুরি করা ঠিক নায়। তুমি মাতিও না বেটি, চুপ থাকো। তুমার তো মাথাত বলতেও কুন্তা নাই, আর লগে খাইছো আমার বাপর মাথা। এই হারামজাদা, কারে হাক দিস তুই? তাইন আছইন বিদায় উঠছো, এখনো তোর বাপ আমি ঠিক আছি। তাইন বিহীন আমার মাথা এদিক ওদিক করে। এবো মাতো নি তুমি, অউ বয়সো গার্লফ্রেন্ড লইয়া তুমি ঘুরো, শরম লাগে না তুমার? শরম লাগে করিউ তো মানুষ মেল ছাড়িয়া আড়ালে আবদালে আইছি, বুঝছো নি? আর তুমি তাইরে লইয়া ইয়া লাগি গেছো অখন হিসাব মিলানি। আমি এতিম, আমার মা নাই, এরলাগি নির্জনো বইয়া অউ পপির লগে দুঃখর কথা কইয়ার। ওই, তুমি এতিম, তুমার মা নাই, আমি এরলাগি তে তুমার লাগি একজন মার ব্যবস্থা করছি। কোথায় নিলা তুমার হাতর মা? আব্বা, তুমিও তো এতিম, তুমার মা নাই, এরলাগি চিন্তা করিও না, আমি তুমারে ঠকছি না। অউ তাইন অইলা তুমার বউমা। আসসালামু আলাইকুম শ্বশুর আব্বা। বন্ধ কর বেটি। বন জঙ্গল, বন জঙ্গলর সালাম কটাই মিয়া গ্রহণ করিবে না। বন জঙ্গলর সালাম অইলো গি পশু পাখির সালাম। আমি মাইন্ড করছি আব্বা, আপনার গেছ থাকি ইলা ব্যবহার আশা করছি না। আচ্ছা নি, তো কিলা ব্যবহার করতাম তুমার লগে? পাওর জুতা খুলিলিতাম নি? আব্বা, বেশি অই যার কিন্তু, হরিয়া যাওগি কইলাম। আল্লাহ রে ফুয়া, ভালা অইলে, বাপর লাখান অইলে, বুঝছো নি? আমার লাখান অইতে পারলায় না। তুমার লাখান অওয়ার দরকার নাই। চলো পপি, আমরা এই মুহূর্তে কাজী অফিস যাইমু। আচ্ছা, আও। চল। আমারে বুঝাইয়া লইয়া গেছে গি মনে হয় চাচ্চু। চাচ্চু, চাচ্চু। কিতা রে? চাচ্চু। কিতা বেটা, হো? নিছে গি, বুঝাইয়া বুঝাইয়া লইয়া গেছে গি। কিতা নিছে গি, বুঝাইয়া বুঝাইয়া, কিতা? নিছে গি বা, আমার যে দায়িত্বে দিছলা তুমার ফুরিরে, হে আমারে বুঝাইয়া বুঝাইয়া লইয়া গেছে গি, বুঝছো নি? ইয়া আল্লাহ, ও মনা, কারে নিছে, কিতা কই? বুঝলি না রে কিচ্ছু। এর মানে অইছে গিয়া যে কটাইর যে ফুয়া আফজল, আফজলে আমার ফুরি পপিরে বাগাইয়া দিছে গি, তারে তো দায়িত্বত রাখলাম বডিগার্ড। দায়িত্ব। আমার ফুরির বডিগার্ড রাখলাম। আল্লাহ রে আল্লাহ। দায়িত্ব পালন করছি তো বা। নিল হে আমারে বুঝাইয়া সুঝাইয়া। আমারে এমনে বুঝাইয়া দিছে, হালা। না, ফুয়া কিন্তু খারাপ নায়, খুব ভালা ফুয়া। হেই বেটা কেগু, বালা না বাদ ইতা বিচার আমি করমু। তুই কেগু রে, তুই বিচার করিলতে, তোরে রাখছি আমার ফুরিরে দেখিয়া রাখতে, বডিগার্ড হিসাবে চকিদারি করতে। তোর গেছ থাকি লইয়া যায় গি আমার ফুরিরে, তাইলে তুই কি জাতর লাগিয়া আইছস, কিতা লাগিয়া আইছস আমার বাড়ি খাবো কছাই? আরে বাবা, ই কুদাম কাদাম দিয়া মাততো না, বুঝছো নি? আমিও তো কাঁচা নায়, বুঝছো নি? কাঁচা নায় আমি, পাকনা মাল। কথা অইলো গি, হে তো আমারে বুঝাইয়া লইয়া গেছে গি। জুরে নিতে পারবো নি, ক্ষমতা তার আছে নি, আমার কত নিবো গি জুরে কুদাম মারি। হে বেটা, অখন না মাতস নি, বা মাতস নি তুই, হ্যাঁ? ইগুরে মাতার সুযোগ দিলা কেনে, ওগুরে লাত মারো না কেনে? বাবা, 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 তুমি কোন কোম্পানির রে বাবা? দেখতে তো লাগের আলুচা কোম্পানির। ইগু তো কুনু মাইনষর কাতারো পড়ে না, তুই দারুয়ান তো ইয়া তোর কান্দা থাকি ফুরি লইয়া গেল গি, উঙ্গা বেবার। মাস ফুরলে কত নভেম্বর মাইয়া টেকা, আর এক বেটার ফুরি তুমার সামনে থাকি লইয়া যায় গি, এর থাকি বাড়িত কুত্তা একটা রাখতা, বুঝলাম না। হালে দারুয়ান নায়। এ বউত বড় উঠিয়া কইছে গুন্ডা, বুঝছো? এ তো সেক্রেটারি। ওই। ওবা কাকু, কুত্তার লগে তুলনা দিও না। আমি মানুষ, আমারও একটা নাম আছে। চাচ্চু, নামটা কিতা? আচ্ছা, কইবায় না পরে। হুনো, হে আমারে বুঝাই নিছে। জানে অলান কইরা রে বেটা, আস্তা ছাতি তুমার বড় দি বরিতাম, কলজা দেখিলতাম আজকে, বুঝছো নি? তুমরা দেও গিয়া আমারে ধরো, অগুরে ফাল মারি এগু লাত দেই, লাত দে, হরা, হরা, হরা। তোর নাম এখন পর্যন্ত তোর মনো থাকে না। তোর নাম অইছে সসরামুদ্দিন উরফে মতই। ওই, ওই, ও মোর মনো অইছে নাম আকরামুদ্দিন ওরফে বটই। কিতা, কিতা কইবে? দূর যা, দূর যা। হায় রে হায়, তুমরা না বুঝিয়া আছরায়। হে বেটা বেবুতার ফুয়া, তোর নাম কতবার কইতাম, তোর নাম বটই নায় রে, বটই নায়, তোর নাম মতই, বুঝছস নি? আমি চাইরাম, চিন্তাধারা কররাম, তোরে সেলিব্রিটি বানাইতাম, আর তুই সবটা গুড় মাটি কররে খরাত খান। চাচ্চু, কিতা কইলে? সেলিব্রিটি? ও সেলিব্রিটির নামটা খালি হুনি রে বো, আইজ পর্যন্ত দুইটা নয়নে বেটি কুতারে দেখলাম না রে বাজান। বন্ধ কর, বন্ধ কর, বন্ধ কর, হুনরায়, হুনরায় নি রে তার বাপ। এই, আচ্ছা, ও সেলিব্রিটি রে, ও বেটি রে, তোর লগে হাঙ্গা দিবো নে, তোর লগে বিয়া দিবো নে, বিয়া করবে নে, বুঝছস তুই রে? শেষ আমার তো ফুরি তো খুয়াইলছি, বুঝছস, তোরে রাখিয়া। ওরে ভাই চাচ্চু, ফুরির নিরাপত্তা আমার দিতাম পারছি না, কিন্তু তুমার নিরাপত্তা দিমু। চলো, চলো আমার লগে চলো। এই, তোর লগে আর কই দিতাম রে? আমার কাম আছে, তুই যাগি, তারার লগে আমি গিয়া ধরতে কাম আছে রে বা, খানাকা মিজাজ গরম করিস, এমনি মাথায় কাম করে। ওনারা বাট্টা কই, আর ওনার লাম্বা অবস্থা। এক কথা কই, নিরাপত্তার দায়িত্ব অইলো আমার। তুমি বাড়ি যাওয়া লাগবো আমার লগে বউ। আচ্ছা, এই, তুই এক কাম করো তুমরা, তুমরা যাও গিয়া কটাইরে দেখো পাওনি, আর আমি গিয়া আমার ফুরি কুতারে দেখি, বাড়ি। আচ্ছা, নিরাপত্তা বলতে একটা আছে না? আয়, আয়। হকলটি এক জাতর, হকলটি রে করে নানি মাথা হারাইল, গুরু মাথা হারাইল, কুনবা যাইতে আয় তো রাস্তা যাইবি। অন যাইতায় নি দোকানে? যাইতাম রে বা, গেছে কি বর খাই দিছে। দূর যাও গা, 12 বছর। বাবু, ও বাবু, তুমি ঘুমো না জাগিয়া আছো? হ্যাঁ? আমি ঘুমো না, সরকার চলের, আমি নিজেও কইতাম পারতাম না। ই কিতা কও? তুমি তো তুমার মার কুলো। না, না, সরি, সরি, তুমি তো তুমার প্রিয়তমার কুলো। ও আচ্ছা, এর লাগি তো আমি শরীলর মাঝে দুজখর আগুনর তাপ পাইয়ার। ইটা দুজখর আগুন নয়, আমার প্রেমের আগুন। কিন্তু এই আগুনে পুড়া মানুষর গন্ধ কেন প্রিয়তমা? না, না, ইটা মানুষর পুড়া গন্ধ না, আমার শরীলর পারফিউমর ঘ্রাণ। হ্যাঁ? তুই তো আগে কইতায়, গন্ধে আমার বমি অই যায়। খাক, থু। ই কিতা কও? বমির লগে ডায়রি অর নি তুমার? না, না, লগে ডায়রি কলম কুনতা নাই। কেনে? কবিতা লেখতায় নি? এরে, কবিতার কয় মনো অইছে, আমার একটা কবিতা হুনাও। না, না, কবিতা না। এরে হুনো, গান হুনিলাও। একবারে নিজর আতর, নিজর বেরেইন দিয়া, নিজর কলম দিয়া, একবারে একটা বান্দাইল গান আছে। ঠিক আছে, গাও বাবু। হ্যাঁ, আগুন লাগাইয়া দিল কোনে না, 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 এটা হাসন রাজার মনে, আগুন লাগাইয়া দিল কোনে। ইস রে, ইটা না। হ্যাঁ? ইটা তো হাসন রাজার গান। তুমার বান্দা অইলো কিলা? না, না, ঠিক আছে, তুমি বুঝতায় না, এরে হুনো। আমি দিছি বান, আর রাজা সাবে দিছইন টান। সবতা বুঝছি। এরে, আমার জানো না নি, খুব অশান্তি করে। কেনে, কেনে? আমি তুমার কান্দাত থাকতে তুমি অশান্তি করতায় কেনে? আমার নু চাইরো ভাই শত্রু, মনাই, মন্তাজ, আবার তুমার ফুয়া আফজলও আমার শত্রু। কুনু হালার ফুয়া আবার কুনু হামলা করতা পারতা নায়। চলো কাজী অফিস, আমি সাজাবো তুমারে আমার মনের মতো করে। জাগে রহো, জাগে রহো, ডুম ডুম। এই, বৃত্তান্ত বার কর, বার কর। খরাপ খান্দর। এই, আবার বার করতে খুললেন। বার করতে খুললেন। আবার ফুরিরে গিয়া তুই বার করে দেখি যে ফুরি গেল কই? জি না, জি না। ভুল একবার করছি, দ্বিতীয়বার কুনু ভুল টুল করতাম পারতাম না। ফুরি গেছে গি, গেছে যাও। বুড়ারে যাইতে দিতাম না। হায় রে হায়, জানো লান কইরা। ভাই, ভাই। খরাপ, খরাপ খান্দর রে, আমার ফুরিরে যাইয়া দিলে কেন? আর আমারে কেনে বাদ দিলে রে? দেখো সাইন ভাই। বাবা, ইটা আমার দায়িত্ব, দায়িত্ব। ভুল একবার করছি। এখন আমার ফুয়া মুতে ধরছে, মুতিতা। মুতো জাগা থুতো। ইনো কিলা মুতমু বে, দেখো সাইন। আরে বাবা, থাকো, থাকো। ওয়াল্লা, এই কোন বিপদর মাঝে পড়লাম। বাবা, আমারে তুমি কিতার লাগি আনছো? নিরাপত্তার লাগি আনছো তো? নিরাপত্তা দিলাম, আর বেশি মাত মাতবায় না, না করলাম। অতা নিরাপত্তা তুই দিলে না নি, হেই। তোরে যার লাগি আনলাম, এরে দিলাইলে ছাড়িয়া, আর আমারে রাখিলে বাদ দিয়া, হি? আমি তো আনছি বেটা, তুই আমার ফুরিরে দেখতে, পর বাচ্চা দিতে, আমার ফুরির বডিগার্ড হিসাবে। ই আমারে বাঁধলে কেনে, আর হিগু বারইয়া গেল কিলা? হিগু গেছে যাওগি, একটা অ্যাক্সিডেন্ট অইছে, এর লাগি আমি তুমারে কিতা ছাইড়া দিলাইতাম নি? তুমি দুইজন আড়াই যাওগি, কে তুকাইয়া বার করবো, কও চাইন রে বাবা। হায় রে হায়, এ বেটা, ছাড়িয়া দে, ছাড়িয়া দে। এ, কিতা অইছে রে বেটা, মাইনষে শুনে ছাড়িয়া দে। এ, ছাড়িয়া দে, দে। আইছে না, ইটা কিতা হালত লাগাইলে? ইটা কিতা হালত লাগাইলে? বাড়ির মালিক তো রাস্তাত বান্ধিয়া। হ্যাঁ, বান্ধার না দে কিতা করতাম আমি, কিতা করতাম? বেটার ফুরিরে দিছলাম ছাইড়া একবার, বুঝছো নি? বেটার ফুরি আর ঘরো আইছে না। এখন বেটারে মানছি, বেটা থাকউক বান্ধা। দূর আল্লাহর আল্লাহ, জবু। এ মন্তাজ আলী দেখলে তে কুতার করতাম কিতা, দেখলে চকিদার অইয়া হে, মালিক বান্ধিয়া তুই রাখছে। ঝটফট ছাড়িয়া দে, এই আমরা কইরাম, আমরার কথা রাখ, আল্লাহর আল্লাহ, জবু। আমার আর কেউর উপরে বিশ্বাস নাই। ওই একজনের কথা বেটার ফুরিরে দিছলাম ছাইড়া। আইছে নি ঘরো? এখন বেটারে তুমি চাইলা, বেটা কিতা আইবো নি, গ্যারান্টি তো নাই। অতএব বেটা বান্দা থাকো, কখন বালা। বেটার ফুড়িরে তুকাইতাম, কটাইরে তুকাইতাম? আমরার দায়িত্ব আছে, বেটারে ছাড়িয়া দে, টাইম নষ্ট করিস না। ও বা, ও বাট্টি চাচা, টাইম কিতা আমি নষ্ট করলাম না তুমি নষ্ট করায়? যাও, বারাই যাও, বারাই যাও, আমার টাইম নষ্ট করিও না, আমার টাইমের মূল্যায়ন আছে। আল্লাহ রে আল্লাহ, মুশকিল বেন্দা, ও মনাই। আর কুনু কানো মানুষ পাইছত না নি, ই দারুয়ানরে কই থাকি ধরিয়া লইয়া আইছত, তে থাকি বিলাতি কুত্তা এটা বাড়ির বাদা রাখলে না নি, বালা দায়িত্ব পালন করলো নে। ইগুর নামটা কিতা? হ্যাঁ? আমার নাম? এই। আমার নাম অইলো এরে আকরম, আকরম। এই, দূর। কিতা নাম বেটা? খোলাই, ক। হায় রে হায়, ও মন্তাজ আলী, তার নাম অইছে কি, তার বসে উঠিয়া কইছে, তার নাম রাখছে সসরামুদ্দিন উরফে মতই, বুঝছস নি? এর লাগি তো সেলাইন টানেন না। তারে আনছলাম আমার বাড়ি খান্তা দেখিয়া রাখতো, আর ফুরিগুতার বডিগার্ড হিসাবে। অন হে আমারে বান্ধিয়া থই রাখছে। কিতা বেটা, কুনু অবহেলা আছে আমার মাঝে? পাইছো অবহেলা? দায়িত্ব is পাগল দিয়া মিলাইছে মেলা, বাবা তোমার দরবারে সব পাগলের খেলা। দূর যা, দূর যা, মরিয়া বুড়া গিয়া। ও মাজন বেটা, তুমি কররায় কিতা, আর তোমার মানুষ দি করাইরায় কিতা? কুনতা মাতবায় না, আমি মাততাম। দূর বেটা, কিতা মাততাম? আমার বান খুলিয়া দে, আমার বান খুলিয়া দে। এ মন্তাজ আলী, তুমরাও দেখি বেটা কিচ্ছু মাতো নাই। হে বান্ধিয়া থই রাখছে আমারে, তুমরা আমার বান খান্তা খুলতায় পারো নি, খালি তার লগে জেরা টানো। তুমরা আর বড় পাগল বেশ। ওই, ওই, রমজান আলী, ও বানটা খুলিয়া দে। খামোশ, বেয়াদব কইলাম, বান খুলবায় না, বান খুললে আমি মতইয়ে খুলমু, বুঝছো? আর কেউ না। এ মন্তাজ আলী, মাতিস না, বড় বিপদ। এই, মেহমান, মেহমান, ইগু আমার দোস্ত, ইগু দোস্ত খারাপ, কাদরিতে কিতা লাগাইছো, আল্লাহ, ইগুরে দেখতে বিপদর মাঝে পড়ছি। বানটা খুলিয়া দে। জি না বাবা, জি না। হায় রে হায়, জানো আল্লাহ না কইরা, জমিনে ফাটাই দিতে, জমিনর ভিতরে হামাই দিতাম। এ বেটা, হুন, আমার কথা কান্তা রাখ রে, এক কাম কর। আমার বানটা খুলিয়া দে, আল্লাহর বাসাইয়া বুঝছো, দেখ, আমার ফুড়ি নিছে গি বাগাইয়া ও কটাইর ফুয়ায় আফজলে। আর কটাইয়ে নিছে গিয়া মন্তাজ আলীর প্রেমিকারে। আমরারে যদি ছাড়িয়া দেস না, ইতারে যদি গিয়া তুকাইয়া বার করি না, তাইলে আমার সর্বনাশ ঘটি যিবো লগে তার। ইয়া মালিক, আগে বানটা খুল রে ভাই, ফেসকুনার তা তুই মুখখান বন্ধ কর, আগে গিয়া আমরা এ, কয়, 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 নাম কইলিও, ফেসকুনার বাবা, আমার নাম কিতা? হায় রে হায়। সরসামুদ্দিন। সরসামুদ্দিন, সরসামুদ্দিন। খুলিয়া দে, খুলিয়া দে, বানটা খুলিয়া দে, আগে গিয়া আমরা খুলিলা রে বাবা, বাবারে হচ্ছে খুলিলা। আচ্ছা, হুনো, আমি কই ঠিক আছে, তুমরার সব কথা হুনছি, বুঝছি আমি। মানে আমার কথা হুনো। তুমি তাহলে আমার লগে নিবায় নি? আচ্ছা, যাইবে। এই, এই, যাইবে না? কথা ওয়াদা করো। ও, ওয়াদা। ওয়াদা রে বাবা, আমার হাত ওয়াদা, খুলিয়া দে, ওয়াদা। ওয়াদা, তুমি ওয়াদা করো। আমি কিতা দি ওয়াদা করতাম, করার পর? খুলিয়া দে, খুলিয়া দে, ইয়া মালিক, আল্লাহ, বেতন পাইতা না। কত বান দিছে বে? আল্লাহ, না, এই রে, আর তো থামজাইছে। এই যে, ধর, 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 লাগাই নি। লাগাই, লাগাই। কথা ওয়াদা করো, ওয়াদা করো। ওয়াদা করো। ওয়াদা, ওয়াদা। আল্লাহ, ওয়াদা করছি রে বা সোনা। কাকু। ওয়াদা, ওয়াদা, ওয়াদা। বাট্টি বেটা, বাট্টি বেটা, একটু আগে, আগে। যাও, যাও, যাও। আর তুই আট, তুই আট। মালিক বানছে না, বেতন তুই আট। পাইতা না, ভাই যাও, ভাই যাও। তার বাইলে বাইলে চলি যা, তাইলে হিকানো ও যে বেন্দা লইছে, বাড়ি বাড়ি মগজ দেখিলিব তোমার দেখা যায় আট। তুমি অইলা এখন আমার বিবাহিত স্ত্রী, কোন হালাই গাউত কিতা করছো? হ্যাঁ? আও দেখি। আও। ডরাইতায় কারে? এই, কিতা রে আব্দুল? দিনে দিনে কিতা? সাহস বাড়ি যার না কিতা, হ্যাঁ? সাহস আর দেখছো কিতা? বেটিরে ছাড়ো, গাঁওর মানুষ ডাকতাম নি? লাভ নাই, বিয়া করি লইছি, আতো দোষী আর ছাড়তাম না। হ্যাঁ? দেখলায় নি? কিতা ঝিলিক দেখাইলা আল্লায়? হ্যাঁ, এখন বুঝছত নি? এই, তুই ও ফুড়ির আত ছাড়বে না আমি মানুষ ডাকতাম? আব্বা, লাভ নাই, ডাকিয়া কুনু লাভ অইতো নায়। তাইন আমার বিবাহিত স্ত্রী। পপি, সালাম করো। আসসালামু আলাইকুম শ্বশুর আব্বা। ওয়ালাইকুম আসসালাম। আর একটা সালাম দিলাও তোমার নবাগত হরিরে। আসসালামু আলাইকুম শাশুড়ি আম্মা। ওয়ালাইকুম আসসালাম। ওকে, ওকে, ওকে। ও বেটা আব্দুল, বাপর লগে তাল মিলাইয়া জানো কিছু আরাম পাইরায় নি বুঝো? আরাম অইছে বলতে আব্বা, জানোর মাঝে দরফর আছিল, একটু কমছে আব্বা। আমার তো সরকারর একটু জ্বালা কমছে। আব্বা, জীবনে তো আমার কুনু উপকার করলায় না, আজকে আমার একটা উপকার করবায় নি? 100 বার উপকার করমু, তুমি খালি কও কিতা করতাম। তোমার নিজ আতে আমরার বাসর ঘরটা সাজাইয়া দিবায় নি আব্বা? দিমু, তবে একটা শর্ত আছে। কিতা শর্ত আব্বা? ও বেটা, আমি নু এই বুড়া বয়সো একটা মানষর দায়িত্ব নিছি। কথা দে, আমি মরি গেলেও এই মানুষটারে তুই খেদাইয়া দিতে না। এই মানুষটার এই পৃথিবীর মাঝে কেউ নাই। এরে হুন, তুই আমারে কথা দে, আমি মরলে তোর মার আসনর মাঝে তারে তুই বওয়াইবি। আব্বা, আমি তোমারে কথা দিলাম আব্বা। আলহামদুলিল্লাহ, আমি এখন মরলে শান্তি পাইমু।